Hi everyone, this is Radhika, working as a lecturer in Sir C.R. Reddy College for Women, Vatluru. In this video session, I would like to discuss about the topic varieties and habitat of marine ornamental fishes in ornamental fishery cluster paper for 6th sem BSc fishery students. Varieties and habitat of marine ornamental fishes. Gobies. The gobies are small colorful species, usually solitary, sedentary, bottom, dewilling fishes. Gobies are small, colorful species, solitary, sedentary, bottom, dwelling fishes. The species include Mahidolia, Mystacina, Paragobiodon, Echinocephalus, Periophthalmus argentilinatus, Periophthalmus barbarus, Priolipis eugenius, Trimma annosum, Trimma winterbottomi, Valenciana muralis, Valenciana sexgutata, Valenciana strigata. Species matter. It can be found in mangrove ecosystems and mudflats of East Africa and Madagascar east through the southern bands of Bengal, Southeast Asia to Northern Asia, Australia, Southeast China and Southern Japan to Samoa and Tonga Islands. Which generally ekkada kanipistayante mangrove ecosystems and mudflats of East Africa and Madagascar east through the Sundarbans of Bengal, Southeast Asia to Northern Australia, Southeast China and Southern Japan to Samoa and Tonga Islands lo ivi kanipistayamata. Ive gobies. Next, tiger fish. These are often brightly colored fishes of the family Balistidae, often marked by lines and spots. They inhabit in tropical and subtropical oceans throughout the world, with the greatest species richness in the Indo-Pacific. We generally bright colored fishes mata. A family chandani ante Balistidae family chandani. వీటి మీద లైన్స్ స్పాట్స్ అనేవి ఉంటాయి. ఇవి ఎక్కడ ఉంటాయి అంటే ట్రాపికల్ అండ్ సబ్ ట్రాపికల్ ఓషన్స్లో ఉంటాయి. వరల్డ్లో ఉన్న ట్రాపికల్ అండ్ సబ్ ట్రాపికల్ ఓషన్స్లో ఉంటాయి. ఇవి స్పీసీస్ రిచ్నెస్ అనేది ఇండో స్పెసిఫిక్లో కనిపిస్తుంది అన్నమాట. ఇండో స్పెసిఫిక్లో ఇవి ఎక్కువగా ఉంటాయని చెప్తున్నారు. నెక్స్ట్, ద స్పీసీస్ రికార్డెడ్ ఆర్ బాలిస్టేపస్. ద స్పీసీస్ రికార్డెడ్ ఆర్ బాలిస్టేపస్ అంజులేటస్, బాలిస్టస్ విచులా, బాలిస్టాయిడ్స్ కాన్స్పిసిల్లం, Balistoides viridescens, Melictis niger, Odonis niger, Pseudobalistus flavimarginatus, Pseudobalistus fuscus, Rhinicanthus aculeatus, Rhinicanthus rectangulus, Cephalomen chrysopterum and Cephalomen phryinatum. ఇవన్నీ అండి వేరియస్ స్పీసీస్ మాట. ఇవి టైగర్ ఫిష్. నెక్స్ట్, బ్లెన్నీస్. ద బ్లెన్నీస్ ఆర్ స్మాల్ కార్నివోరస్ ఫిష్, సమ్ ఆర్ బ్రిలియంట్లీ కలర్డ్. బ్లెన్నీస్ అనేవి స్మాల్ కార్నివోరస్ ఫిషెస్ మాట. ఇవి బ్రిలియంట్లీ కలర్డ్. ద స్పీసీస్ రికార్డెడ్ ఆర్ అండేమియా రేయి, బ్లెన్నియల్లియా, పెరియోప్థాల్మస్, సిరీపెక్టస్ కాస్టేనియస్, సిరీపెక్టస్ ఫిలమెంటోసస్, సిరీపెక్టస్ పెరుస్టస్, Cirripectus polyzona, Cirripectus stigmaticus, Cirripectus variolosus, Exenius maidas, Enchiliurus cryusi, Exalius brevis, Salarius fasciatus. Blennins, even various species matter. Blennins are found in tropical and subtropical waters in the Atlantic, Pacific and Indian Oceans. Blennins are ekkada kanipistayante tropical and subtropical waters in Atlantic, Pacific and Indian Oceans lo kanipistayi anamata. Some species are also found in brackish and even freshwater environments. Kunni species anevi brackish and even freshwater environments lo ga kanipistayi ani cheptunnaru. Ivi blennins mata. Damselfish, also called Demoiselle, are a large group that make the family Pomacentridae together with subfamily Amphiprion and subfamily Chrominae. These are relatively small, primarily tropical marine fishes found in the Atlantic and Indo-Pacific oceans. Many species are brilliantly colored, often in shades of red, orange, yellow, or blue.
డామ్ సెల్ఫిష్ ని మనం ఏమంటాము డెమో ఐసెల్లి అంటాం అన్నమాట. ఇవి ఏ ఫ్యామిలీకి చెందింది, ఏ ఫ్యామిలీకి చెంది అంటే పోమా సెంట్రిడే ఫ్యామిలీకి చెందినవి అండ్ బిలాంగ్స్ టు సబ్ ఫ్యామిలీ యాంఫీబ్రియాన్ అనే సబ్ ఫ్యామిలీకి చెందినవి అన్నమాట. ఇవి స్మాల్గా ఉంటాయి. ఎక్కడ ఉంటాయంటే ప్రైమరీ ట్రాపికల్ మెరైన్ ఫిషెస్, ప్రైమర్లీ ట్రాపికల్ మెరైన్ ఫిషెస్ అనేవి అట్లాంటిక్ అండ్ ఇండో స్పెసిఫిక్ ఓషన్స్లో కనిపిస్తాయి అన్నమాట. ఇవి జనరల్గా బ్రిలియంట్లీ కలర్ అన్నమాట, ఇన్ షేడ్స్ ఆఫ్ రెడ్, ఆరెంజ్, ఎల్లో ఆర్ బ్లూ. డామ్సెల్ ఫిషెస్ మనం ఏమంటాము డెమో ఐసెలే అంటాము. ఇవి ఏ ఫ్యామిలీ చెందినవి అంటే పోమా సెంట్రిడే ఫ్యామిలీ చెందినవి విత్ సబ్ ఫ్యామిలీ యాంఫీప్రియాన్ సబ్ ఫ్యామిలీ చెందినవి అన్నమాట. వీటొక ఫ్యామిలీ ఇది ఏ ఫ్యామిలీ చెందిందంటే పోమా సెంటిడే ఫ్యామిలీ చెందింది అండ్ బిలాంగ్స్ టు సబ్ ఫ్యామిలీ యాంఫీప్రియో అనమాట. ఇవి జనరల్గా స్మాల్గా ఉంటాయి. ప్రైమర్లీ ట్రాపికల్ మెరైన్ ఫిషెస్ అనేవి అట్లాంటిక్ అండ్ ఇండో స్పెసిఫిక్ ఓషన్స్లో కనిపిస్తాయన్నమాట. ఇవి బ్రిలియంట్లీ కలర్డ్ స్పీసీస్ అన్నమాట. ఈ రెడ్, ఆరెంజ్, ఎల్లో ఆర్ బ్లూ షేడ్స్లో కూడా ఉంటాయన్నమాట ఇవి. నెక్స్ట్, డామ్సెల్ ఫిషెస్ ఆర్ లైవ్లీ అండ్ క్విక్ అండ్ ఆర్ యూజువల్లీ స్ట్రాంగ్లీ టెరిటోరియల్ అండ్ ఎగ్రెసివ్. ఈ డామ్సెల్ ఫిషెస్ అనేవి స్ట్రాంగ్లీ టెరిటోరియల్ అన్నమాట అండ్ ఎగ్రెసివ్ అన్నమాట. కామన్ డామ్సెల్ ఫిష్ అవైలబుల్ ఇంక్లూడ్ వైట్ టైల్ హంబక్ డామ్సెల్ ఫిష్, లెమన్ డామ్సెల్, ఎల్లో టైల్ బ్లూ డామ్సెల్ ఫిష్, ఎల్ఎస్ డామ్సెల్ ఫిష్, ఎల్లో బెల్లీ డామ్సెల్ ఫిష్, బ్లూ డెవిల్ డామ్సెల్ ఫిష్, బ్లూ ఆర్ గ్రీన్ క్రోమిస్. ఇవేంటంటే జనరల్గా అవైలబుల్ అయ్యే కామన్ డామ్సెల్ ఫిషెస్ అన్నమాట. అవి కామన్గా కామన్ డామ్సెల్ ఫిష్ అవైలబుల్ ఇంక్లూడ్ ఏంటంటే ఇవన్నీ అన్నమాట. ఇవి డామ్సెల్స్. నెక్స్ట్, బటర్ఫ్లై ఫిష్. దీస్ ఆర్ స్మాల్ క్విక్ మూవింగ్ మెరైన్ ఫిషెస్ బిలాంగింగ్ టు ద ఫ్యామిలీ కీటోడాంటిడే. ఈ ఏ ఫ్యామిలీకి చెందింది, కీటోడాంటిడే ఫ్యామిలీకి చెందింది అన్నమాట. బటర్ఫ్లై ఫిషెస్ ఆర్ ఫౌండ్ అమాంగ్ ట్రాపికల్ రీఫ్స్ అరౌండ్ ద వరల్డ్ బట్ ఆర్ కాన్సన్ట్రేటెడ్ ఇన్ ద ఇండో స్పెసిఫిక్ ఓషియానిక్ రీజన్. బటర్ఫ్లై ఫిషెస్ అనేవి ట్రాపికల్ రీఫ్స్ అరౌండ్ ద వరల్డ్ ఎక్కడ కనిపిస్తాయి అంటే బటర్ఫ్లై ఫిషెస్ ఆర్ ఫౌండ్ అమాంగ్ ట్రాపికల్ రీఫ్స్ అరౌండ్ ద వరల్డ్ ఎక్కువగా ఎక్కడ ఉంటాయంటే ఇండో స్పెసిఫిక్ ఓషన్ రీజన్లో ఎక్కువగా ఉంటాయన్నమాట. దే మూవ్ అబౌట్ విత్ ఏ ఫ్లిట్టింగ్ డార్టింగ్ మోషన్ అండ్ ఏ వెరీ బ్రైట్లీ కలర్డ్. ఇవి జనరల్గా బ్రైట్లీ కలర్డ్గా ఉంటాయి ఈ ఫిషెస్ అనేవి. ఇవి ఎలా మూవ్ అవుతాయి అంటే ఫ్లిట్టింగ్ డార్టింగ్ మోషన్తో మూవ్ అవుతాయి అన్నమాట. ద మేజర్ స్పీసీస్ ఇంక్లూడ్ ఫోర్ ఐడ్ బటర్ఫ్లై ఫిష్, స్పాట్ ఫిన్ బటర్ఫ్లై ఫిష్, ఫెదర్ ఫిన్ బుల్ ఫిష్. మేజర్ స్పీసీస్ ఏంటంటే స్పాట్ ఫిన్ బటర్ఫ్లై ఫిష్, ఫెదర్ ఫిన్ బుల్ ఫిష్ అన్నమాట. ఇవి జనరల్గా కీటో డాంటిడే ఫ్యామిలీ చెందినవి. బటర్ఫ్లై ఫిషెస్ అనేవి ఆర్ ఫౌండ్ అమాంగ్ ట్రాపికల్ రీఫ్స్ అరౌండ్ ద వరల్డ్ ఎక్కువ ఎక్కడ ఉంటాయంటే ఇండో స్పెసిఫిక్ కోస్టల్ రీజన్లో ఎక్కువగా ఉంటాయి. ఇవి బ్రైట్లీ కలర్డ్ అన్నమాట. ఇవి ఎలా మూవ్ అవుతాయంటే ఫ్లిట్టింగ్ డార్టింగ్ మోషన్తో మూవ్ అవుతాయి. మేజర్ స్పీసీస్ ఇంక్లూడ్ ఏంటంటే ఫోర్ ఐడ్ బటర్ఫ్లై ఫిష్, స్పాట్ ఇన్ బటర్ఫ్లై ఫిష్, ఫెదర్ ఫిన్ బుల్ ఫిష్ అన్నమాట. ఇది బటర్ఫ్లై ఫిష్. నెక్స్ట్, స్టార్ ఫిష్. స్టార్ ఫిష్ కామన్లీ రిఫర్ టు యాజ్ సీ స్టార్స్ బిలాంగింగ్ టు ద క్లాస్ ఆస్ట్రోయిడియా. ఈ స్టార్ ఫిష్ని మనం ఏమంటాము సీ స్టార్స్ అంటాం కామన్గా. ఏ క్లాస్ చెందిందంటే ఆస్ట్రోయిడియా క్లాస్ చెందిందన్నమాట. లార్జెస్ట్ పాపులేషన్ ఆఫ్ ద స్టార్ ఫిష్ లీవ్ ఇన్ ద ఇండియన్ అండ్ స్పెసిఫిక్ ఓషన్స్. లార్జెస్ట్ పాపులేషన్ ఆఫ్ స్టార్ ఫిష్ ఎక్కడ కనిపిస్తాయి అంటే ఇండియన్ అండ్ స్పెసిఫిక్ ఓషన్స్లో అన్నమాట. లార్జెస్ట్ పాపులేషన్ ఆఫ్ స్టార్ ఫిష్ అనేవి ఇండియన్ అండ్ స్పెసిఫిక్ ఓషన్స్లో ఉంటాయన్నమాట. మోస్ట్ స్టార్ ఫిష్ ఆర్ పెంటామీరస్ హ్యావింగ్ ఫైవ్ ఆర్మ్స్ దట్ రేడియేట్ ఫ్రమ్ ద సెంట్రల్ డిస్క్. మోస్ట్ స్టార్ ఫిష్ అనేవి పెంటామీరస్ అన్నమాట. వాటికి ఫైవ్ ఆర్మ్స్ అనేవి ఉంటాయి. ఆ ఆర్మ్స్ అనేవి సెంట్రల్ డిస్క్ నుంచి రేడియేట్ అవుతాయని చెప్తున్నారు. ఏ సీ స్టార్ కెన్ జనరేట్ లాస్ట్ ఆర్మ్స్ అండ్ నియర్లీ ఇస్ ఎంటైర్ బాడీ ఇఫ్ అట్లీస్ట్ పోర్షన్ ఆఫ్ ద సీ స్టార్ సెంట్రల్ డిస్క్ రిమైన్స్. అట్లీస్ట్ చిన్న పార్ట్ అయినా మిగిలినా సరే ఆ పార్ట్ నుంచి ఎంటైర్ చిన్న పార్ట్ మిగిలినా సరే ఆ పార్ట్ నుంచి ఆర్మ్స్ అండ్ యాజ్ వెల్ యాజ్ ఎంటైర్ బాడీ అనేది రీజనరేట్ అవుద్ది ఈ స్టార్ ఫిష్లో అని చెప్తున్నారు. ద మేజర్ స్పీసీస్ ఇంక్లూడ్ ఆక్రీ సీ స్టార్, రీఫ్ సీ స్టార్, క్రోన్ ఆఫ్ థ్రాన్ స్టార్ ఫిష్. ఈ మేజర్ స్పీసీస్ అన్నమాట. ఇక్కడ ఏం చెప్తుందంటే స్టార్ ఫిష్ని మనం సీ స్టార్ అంటాం కామన్గా. అది ఏ క్లాస్ చెందిందంటే ఆస్ట్రోయిడియా క్లాస్కి చెందింది. లార్జెస్ట్ పాపులేషన్ ఆఫ్ స్టార్ ఫిష్ అనేవి ఇండియన్ అండ్ స్పెసిఫిక్ ఓషన్స్లో లీవ్ చేస్తాయి. మోస్ట్ స్టార్ ఫిషెస్ అనేవి పెంటామీరస్ అన్నమాట. వాటికి ఫైవ్ ఆర్మ్స్ ఉంటాయి. అవి సెంట్రల్ డిస్క్ నుంచి రేడియేట్ అవుతాయి. సీ జనరల్గా సీ స్టార్లో చిన్న బాడీ పార్ట్ నుంచి ఎంటైర్ ఆర్మ్స్ అండ్ ఎంటైర్ బాడీ అనేది జనరేట్ అవ్వగలదు. అంటే రీజనరేషన్ కెపాసిటీ ఉందన్నమాట వీటికి. మేజర్ స్పీసీస్ ఏంటి అంటే ఆక్రీ సీ స్టార్, రీఫ్ సీ స్టార్, క్రోన్ ఆఫ్ థ్రాన్స్ స్టార్ ఫిష్. ఇక్కడ ఏంటంటే మేజర్ చెప్పుకోవాల్సింది చిన్న పార్ట్ నుంచి బాడీలో చిన్న పార్ట్ మిగిలిన ఆ పార్ట్ నుంచి ఆర్మ్స్ అండ్ యాజ్ వెల్ యాజ్ ఎంటైర్ బాడీ అనేది జనరేట్ అవ్వగలదు ఈ సీ స్టార్స్లో, సీ స్టార్స్. థ్యాంక్ యూ.